హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు చాలా మంచి రెసిపీ అండ్ నేను చాలా ఇయర్స్ తర్వాత తింటున్నాను ఈ రెసిపీని. ఇది వచ్చి పొనగంటి కూర అండి. నేను ఎప్పుడు ఇండియాలో ఉన్నప్పుడు చాలాసార్లు తిన్నాను, బట్ ఒక్కసారి చేసుకొచ్చినప్పుడు దీన్ని అసలు తినడం కాదు, అసలు దొరకదు ఇక్కడ చాలా మట్టుకు. నేను వెళ్ళిన ప్రతి స్టేట్లో ఏదో ఒక చెట్టుని చాలా మటుకు నేను ఎక్కడైతే ఏ ప్లేసెస్ అయితే విజిట్ చేస్తానో అక్కడ చాలా చెట్ల గురించి తెలుసుకుంటాను. సో అలా ఇది నాకు ఒక చోట దొరికింది. సో దాన్ని తీసుకొచ్చాను. పొనగంటి కూర అంటారు దీన్ని. యాక్చువల్గా నేను ఐడెంటిఫై చేశాను ఆల్రెడీ, కానీ మా మదర్ కూడా ఉంది కాబట్టి తను ఇంకా పక్కాగా చెప్పింది. సో ఇది పొనగంటి కూర అని కన్ఫర్మ్ అని. సో ఆ రెసిపీని మీకు షేర్ చేస్తున్నాను. సో దానికి వచ్చేసి 2 టేబుల్ స్పూన్ పీనట్ ఆయిల్. మీరు మస్టర్డ్ ఆయిల్ కూడా తీసుకోవచ్చు, చాలా మంచిది అంటారు మస్టర్డ్ ఆయిల్. సో నేను పీనట్ ఆయిల్ తీసుకున్నాను. దాంట్లోకి ఆవాలు జీలకర్ర వేసుకోవాలి. సో ఆవాలు జీలకర్ర నూనె వేడైన తర్వాత అది చిటపటలాడేంత వరకు ఉంచుకోవాలి. సో అందులోకి మినపప్పు ఒక హాఫ్ కప్ లేదా చిన్న కొంచెం పిడికడ అనుకోండి వేసుకోవాలి. అది వేసుకొని బాగా బ్రౌన్ అయ్యేంత వరకు మినపప్పు బాగా వేయించుకోవాలి, బ్రౌన్ వచ్చేంత వరకు. సో దాంట్లోకి ఒక ఎండుమిర్చి, సో ఫ్లేవర్ కోసం అది, అండ్ అందులోకి పచ్చిమిర్చి. సో నేను ఇంకొకటి 4 తీసుకున్నాను. మీరు మీ స్పైస్కి లెవెల్ తగ్గట్టుగా మీరు తీసుకోండి. ఒక చిన్న ఆనియన్. సో అవి కూడా కొంచెం ట్రాన్స్పరెంట్ అయితే సరిపోతుంది, మరీ బ్రౌన్ అవ్వాల్సిన అవసరం లేదు. ట్రాన్స్పరెంట్ కొంచెం ఉప్పు వేసిన తర్వాత తొందరగా మగ్గిపోతాయి. దాంట్లోకి మనం ఇప్పుడు కొంచెం ఉప్పు అండ్ కొంచెం పసుపు కూడా వేసుకుందాం. సో అది మంచిగా మిక్స్ చేసేసుకోవాలి. అందులోకి అల్లం వెల్లుల్లి పేస్ట్, సో ఆనియన్స్ అలా ఉంటే సరిపోతుంది, మరి బ్రౌన్ అయ్యేంత వరకు అవసరం లేదు. సో ఇప్పుడు అవి కొంచెం కుక్ అయింది కదా, పొనగంటి కూరని బౌల్లోకి యాడ్ చేసుకుందాం. పొనగంటి కూరలో చాలా హెల్త్ బెనిఫిట్స్ ఉన్నాయి, ఎస్పెషల్లీ ఐస్ గురించి. చిన్నపిల్లలకు కానీ ఇప్పుడు చాలా స్పెక్స్ వస్తున్నాయి, విటమిన్స్ ఎక్కువ ఆ కూరలో తినట్లేదు కాబట్టి ఇది చాలా పవర్ఫుల్ ఫుడ్. సూపర్ ఫుడ్ అంటారు కదా, సూపర్ ఫుడ్ అని కొన్ని ఫుడ్స్ని అంటారు, అందులోకి ఇది కూడా ఒకటి. సో ఈ ఆకుకూరలో ఐస్కి సంబంధించి చాలా మంచి బెనిఫిట్స్ ఉన్నాయి. అది ఒక 10 minutes వరకు కుక్ చేసేసుకోండి. సో జస్ట్ 10 minutes, ఆకుకూర కాబట్టి 10 minutesలో అయిపోతుంది. మీకు కనుక ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అండ్ పక్కన ఉన్న గంట సింబల్ని తప్పకుండా క్లిక్ చేయండి. సో దట్ నేను ఎప్పుడైనా న్యూ వీడియోస్ చేస్తానో అప్పుడు మీకు కంపల్సరీ నోటిఫికేషన్ వస్తుంది. ఈ రెసిపీని తప్పకుండా పిల్లలకి వారానికి ఒక్కసారైనా పెట్టి తినిపించండి. ఇది చాలా మంచిది. అండ్ మీరు కూడా గూగుల్ చేసి చూడండి దీని బెనిఫిట్స్ ఏంటో, నేను చెప్పడమే కాదు, మీరు కూడా దీని గురించి తెలుసుకోండి. ఆధునిక లైఫ్ నుండి ట్రెడిషనల్ లైఫ్లో మనం పేరెంట్స్ తిన్న ఫుడ్ని ఏమేమి తిన్నారో వాళ్ళని కనుక్కొని మన పిల్లలకు కూడా ఇలాంటి ఫుడ్ పెడదాం. ఓకేనా, మరి బాయ్.